ఎవరు నాని అది? ఎవరది? ఎవరది? హూ ఇస్ దట్? ఎవరది? ఆషు ఏడి? వేర్ ఇస్ ఆషు? వావ్. స్వాగతం. ఇక్కడ నేను చూపించబోయే వంటని మీరు కూడా చేసి మీ ఫ్యామిలీ మెంబర్స్ తో రుచి చూసి ఎంజాయ్ చేస్తారని ఆశిస్తాను. ఈ వంటల రైమ్స్ పెట్టినాను. రైమ్స్ పెట్టు. నాకు గాయత్రి చెట్టు మీద కాకి పిల్ల పెట్టు. చెట్టు మీద కాకి పిల్ల పెట్టు. ఈ రోజు గాయత్రి పెట్టు. అది బాలే తయారు చేయడం నేర్చుకుందాం. ఈ సందేశ్ బెంగాలీ స్వీట్ డిష్. దీన్ని తయారు చేసుకోవడానికి చెట్టు మీద కాకి పిల్ల పెట్టు. ఆషు పువ్వు కావాలా పండు కావాలా పెట్టినానా? ఆకు కావాలా పువ్వు కావాలా పెట్టమ్మా. ఆశ్రయ్ అది బాలే బాలే. అది ఆకు కావాలా ఉందా చూడు అక్కడ. అమ్మ కావాలా అని ఉందా పైన.